ప్రభునందు ప్రియులైన సహోదరులకు ప్రత్యేక వందనాలు తెలియచేస్తూ ఈరోజు వాక్యాంశము నీతితో కూడిన కొంచెమే శ్రేష్టము. అనుదిన సామెతల గ్రంథ అధ్యయనంలో భాగముగా సామెతల గ్రంథము 16 అధ్యాయము 8, 10, 11 వచనాలు మనం చదివి ధ్యానం చేద్దాం. ఆ న్యాయము చేత కలిగిన గొప్ప వచ్చుబడి కంటే నీతితో కూడిన కొంచెమే శ్రేష్టము. దేవోక్తి పలుకుట రాజు వశము, న్యాయము విధించుట యందు అతని మాట న్యాయము తప్పదు. న్యాయమైన త్రాసును తూనికరాళ్ళను యెహోవా యొక్క ఏర్పాటులు, సంచిలోని గుండ్లనియు ఆయన నియమించెను. సంచిలోని గుండ్లనియు ఆయన నియమించెను అని చెబుతా ఉన్నాడు. ఈ గుండ్లన్నీ కూడా ఎవని జీతము వానికి అన్నదానికి సాదృశ్యంగా కనబడుతూ ఉంటే ఆయన న్యాయమైన త్రాసు కలిగిన వాడు. ఎందుకనంటే ఆయన మరి దేవోక్తి అనగా దేవుని యొక్క యుక్తి మనకి తెలియచేస్తూ ఉన్నాడు. ఆయన ఎవరు అంటే రాజు, ఆయనే దేవుడై ఉన్నాడు గనుక ఆయన న్యాయము విధించుట యందు ఆయన మాట ఎన్నడూ కూడా న్యాయము తప్పనటువంటి వాడు గనుక ఆయన న్యాయవంతుడు, నీతిమంతుడై ఉన్నాడు. గనుక అలాగు నీతితో కూడినటువంటి దేవునికి ఇష్టమైనటువంటి భక్తిపరులై ఉన్నటువంటి వారు నీతితో కూడినటువంటి కొంచెమైనటువంటి శ్రేష్టమైనటువంటి మరి వచ్చుబడి వారికి ఎంతో శ్రేష్టమని చెబుతూ అన్యాయము చేత కలిగినటువంటి గొప్ప వచ్చుబడి కంటే అదెంతో ఉన్నతమైనదని లేఖనము మనకు తెలియచేస్తూ ఉంది. ఎందుకనంటే అనేక మంది ఈ లోకంలో వారు బ్లాక్ మనీని ఇంట్లో ఉంచుకొని ఎప్పుడు రైడ్ జరుగుతుందో తెలియనటువంటి స్థితిలో వారు భయపడుతూ ఆ ధనం పోతుందేమో అని దాని మీద ఆశ పెట్టుకొని ఎన్నో ఇబ్బందులు పడుతూ ఉంటారు. అయితే వారి యొద్ద న్యాయమైనది అనగా అన్యాయం కానిటువంటి ధనము వారి దగ్గర ఎంత ఉన్నా కానీ దానిని బట్టి వారు ఎప్పుడు కూడా చలించరు. కానీ అది కొంచెము కావచ్చు, ఎక్కువ కావచ్చు, మరి ఆ యొక్క ధనాన్ని బట్టి అనగా అన్యాయమైనటువంటి ధనాన్ని బట్టి వారు ఎప్పుడు కూడా భయపడుతూ ఉంటారు, అంటే బ్లాక్ మనీ నిమిత్తము. గనుక అలాగే నీలో కూడా నీతి అనే గొప్ప ధననిధి నీలో ఉన్నట్లయితే నీవెప్పుడు భయపడవు. కానీ అన్యాయమైనది భక్తిహీనత కలిగి నీవు ఉన్నట్లయితే ఎప్పుడు నీవు భయపడుతూ ఉండాల్సిన అవసరం ఉంది. ఎందుకనంటే ఆయన గుండ్లు నియమించి ఉన్నాడు గనుక ఆయన తీర్పు తీర్చడానికి సిద్ధముగా ఉన్నాడు. సామెతల గ్రంథము 15 అధ్యాయం 16 వచనంలో నెమ్మది లేకుండా విస్తారమైన ధనం ఉండుట కంటే యెహోవా యందు భయభక్తులు కలిగి మరి నుండుట ఎంతో మేలని చెబుతా ఉన్నాడు. కనుక విస్తారమైన ధనం ఉన్నప్పటికీ నెమ్మది లేకపోవడం వల్ల ఏమీ ఉపయోగం లేదు. కనుక నెమ్మది కలిగి కొంచెం కలిగి ఉండటం ఎంతో మేలు, ఉపకారం అని చెబుతా ఉన్నాడు. సామెతల గ్రంథం 10, 2, 3 వచనాల్లో భక్తిహీనుల ధనము వారికి లాభము కాదు, నీతి మాత్రమే మరణము నుంచి రక్షిస్తుంది అంటున్నాడు. గనుక భక్తిహీనుడు ఎప్పుడు కూడా పరలోకానికి వెళ్ళడు, అయితే నీతి మాత్రము ఆ యొక్క రెండవ మరణము నుంచి తప్పిస్తుంది. గనుక మరి భక్తిహీనుల ధనము అనగా భక్తిహీనులకు ఉన్నటువంటి ధనము ఈ లోక ధనము కాదు, కానీ నీతి కలిగినటువంటి శ్రేష్టమైన ధనము అనగా దేవుని యొక్క దేవోక్తితో కూడినటువంటి శ్రేష్టమైనటువంటి ఆలోచనలు, ఆయనకి గుణగణాలు కలిగి ఉండటము. కనుక దేవుని యొక్క నీతిని గుణగణాలను కలిగి ఉండటమే మనకి లోకంలో గొప్ప ధననిధి. కనుక అది ఆ నీతి, ఆ లాభము నిన్ను మరణము నుంచి రక్షిస్తుంది. కనుక యెహోవా నీతిమంతుని ఆకలి గొననీయుడు, భక్తిహీనుని ఆశను భంగము చేయను. కనుక ఈ సందర్భంలో మనం జ్ఞాపకం చేసుకున్నప్పుడు మరి భక్తిహీనుల యొక్క ధనము వారికి లాభకరము కాదు అని చెబుతూనే, అంటే ఈ లోకధనము లాభకరము కాదు అయినప్పటికీ కూడా మరి ధనాపేక్ష లేనటువంటి వారి లోకంలో, ధనార్జన లేనటువంటి వారి లోకంలో ఎంతోమంది చక్కగా వారి యొక్క మరి ఆహారం తీసుకుంటూ ఉన్నారు, ఆకలి కొనకుండా ఉన్నారు, మనము చూస్తూ ఉన్నాం. గనుక యెహోవా నీతిమంతుని ఎప్పుడు కూడా ఆకలి కొననీయుడు, భక్తిహీనుని ఆశను మాత్రం ఆయన భంగము చేసేవాడుగా ఉంటాడు. ఎందుకనంటే ఆయన న్యాయవంతుడు, ఆయన తూనికరాళ్ళు పట్టుకున్నటువంటి గొప్ప రాజు అయి ఉన్నాడు. సామెతల గ్రంథము 37 అధ్యాయము 16, 17 వచనాలు మనం గమనించినప్పుడు నీతిమంతునికి కలిగినది కొంచెమైనను బహుమంది భక్తిహీనులకున్న ధన సమృద్ధి కంటే శ్రేష్టం అంటా ఉన్నాడు. గనుక భక్తిహీనులు కలిగి ఉన్నది చాలామంది
మరి ఎక్కువ ధనం కలిగి ఉన్నారని ఒకవేళ అనుకుంటున్నావేమో. నీతిమంతుని కలిగినది మరి కొంచెమైనప్పటికీ కూడా భక్తిహీనులకు ఉన్న దానికంటే అదే ఎంతో శ్రేష్టమైనది అని చెబుతా ఉన్నాడు. ఎందుకనంటే భక్తిహీనుల బాహువులు ఎప్పుడు విరవబట్టడానికి సిద్ధంగా ఉన్నాయి, నీతిమంతులకు యెహోవాయే రక్షకుడు. కనుక నీతిని బట్టి, న్యాయమును బట్టి, నీవు అన్యాయం కాకుండా తెచ్చుకున్నటువంటి నీ యొక్క సంపదను బట్టి నీవెప్పుడు కూడా మరి దేవుని యొద్ద విచారణ చేసుకున్నప్పుడు అది యథార్థమైనదై ఉన్నట్లయితే నీవు నిజముగా ధనవంతుడే. కనుక అటువంటి ధనము కొంచెం ఉన్నప్పటికి కూడా అది గొప్ప మేలు ఉపకారం చేస్తూ ఉంటుంది. కనుక భక్తిహీనుల బాహువులు ఆయన విరవటానికి సిద్ధముగా ఉన్నాడు. అందుకని అంటా ఉన్నాడు ప్రసంగి 4:6, శ్రమయును గాలికైన యత్నములను 2 చేతుల నిండా నుండిట కంటే 1 చేతి నిండా నెమ్మది కలిగి ఉండుట మేలు అంటున్నాడు. కనుక 2 చేతులతో, ఒక చేతిలో శ్రమ కలిగి, ఒక చేతితోటి గాలిని పట్టుకునే అంత ప్రయాస కలిగి వెంపర్లాడుతూ ఉండేట కంటే మరి కొంచెమే కలిగి ఒక చేతిలో మరి నిండుగా, ఒక చేతి నిండా నెమ్మది కలిగి ఉండటం ఎంతైనా మేలని వాక్యము సెలవిస్తూ ఉంది. కనుక మరి అన్యాయము చేత గొప్ప వచ్చుబడి కలిగి ఉండట కంటే న్యాయము కలిగి కొంచెమే ఉండుట నీకెంతో శ్రేష్టమని వాక్యము సెలవిస్తుంది. కనుక ఈ ఉదయకాల సమయంలో న్యాయమైన గుండు ఆయన యొద్ద ఉన్నది. కనుక అదే గుండు కొరకు నీవు కనిపెట్టువారుగా ఉండాలి. కొంచెమైనను శ్రేష్టమైన దానిని అభ్యసించి ఆస్వాదించేవారముగా మనం ఉండాలని ఆశపడుతూ మాటలను ముగిస్తూ ఉన్నాను. దేవుడి కొద్ది మాటలను దీవించును గాక. ఆమేన్.